আমাক মণিপুৰী এটা শব্দ নক'লে, আমি একো নাজানো। একো নাজানে। দাদা, আপোনাৰ দেউতাৰ নাম ৰাজকুমাৰ আছিল না? কালাচান। কালাচান। আপোনাৰ বাৰমুনিৰ না? মই আচলতে ভালকৈ নাজানো। আপুনি নাজানে না? তাৰমানে দেউতা এই বিয়াৰ পিছত মাক হেৰি কৰিলেতো। এটা কাম কৰে, কইনা চালে আকৌ। দেউতাৰ ঘৰৰ পৰা নামানিলে। নামানিলে। ক'ৰ ছোৱালী, কি কথা, কি বাৰ্তা আৰু। তাৰপিছত আৰু নামানি আৰু দেউতাৰ বিয়া পাতি দিব। কইনা চইনা ঠিক হ'ল, বিয়া হ'ব আৰু। হয়। সেই মানে এসপ্তাহ আগত, মানে মই জন্ম পাইছোঁ তেতিয়া। মই তেতিয়া মানে সেই জন্ম পাই, তেতিয়া আৰু বুকুত লৈ পেলাই এনে শুই থাকে আৰু শুই থাকে। তেতিয়া আৰু, তেতিয়া মানে হেৰি হ'ল, এই সপোন দেখিলে ৰাতি। সপোন দেখি মই মানে এতিয়া মানে হেৰিত আৰু, হয়, হয়। বুকুত মানে মই খেলি আছোঁ আৰু। জঁপিয়াই জঁপিয়াই এনেকে আৰু। মানে এনেকে আৰু, যিটো তেতিয়া আৰু একদম কেঁচুৱা। তেতিয়া আৰু দেউতাই একদম মানে খুব হেৰি হ'ল, গুচি আহিলে। ৰাতি আৰু, ৰাতি ৰাতি, হেৰি, লুঙি আৰু গেঞ্জি এটা পিন্ধি তেনেকে। হয়, আমাৰ আগত কাষ্ট মেৰেজটো খুব বেছি, এতিয়াও আছে। তেতিয়া নাই, এতিয়া নহয়, তেতিয়াতো নাছিলে। এইটো তোমাৰ 50, 50 না, হয়, তেনেকাই হ'ব। মোৰ 51ত জন্মটো। আৰু তাৰে 2 বছৰ আগত, 48, 48 মানত, 48 মানত, 47ত স্বাধীন হৈছে, 48 মানত। 48। তেতিয়া আহিছিলে আমাৰ। আহিছে। তেতিয়া ঘৰত নামানিলে। তাৰপিছত আৰু আহি আৰু তেতিয়া খুব দুখ পালে আৰু। তাৰপিছত আৰু পিতাই আৰু কোনোদিন আমাক মণিপুৰী এটা শব্দ নক'লে। আমি একো নাজানো। একো নাজানে। একো নাজানো। না, ডিফুত থকা মানে মানুহ, আপোনাৰ ভাই, তেখেতে কিন্তু মানে ছ'চাইটিৰ পূৰা পাই গৈছে। তেওঁ পাইছে। আৰু মই বৰ মানে কিছুমান কথাত মই বৰ বেলেগ হৈ গ'লোঁ। তাৰপিছত হেৰি হ'ল, কোনোদিন মানে কি আৰু আমাক মানে ঘৰৰ কথাও নক'লে, কোন কথা, কি কথাও নক'লে। আপোনাৰ দেউতা বোলে ইয়ে কৰিছিলে, ৰাজমিস্ত্ৰীৰ কাম কৰিছিলে বোলে। কাম নাছিলতো তেতিয়া তেনেকে। নাছিলে। গাঁওবিলাকত ৰাজমিস্ত্ৰী কাম কৰোঁ, বাঁহ বেতৰ কাম হয়। কাঠৰ। পাকা মিস্ত্ৰী আছিল। নিশ্চয়ই এ ক্লিপ এহানি চেয়া আপোনালোকে অনুমান করে পারলাং মি কার কথা মাতানি মনাউরি। আমার সমাজ তথা এপেই আসামর প্রায় মানুষ চিনি এ আর্টিস্ট বীরেন সিংহ বুলতারাগো। কিয়া বুললে গিরকে লাচিত বরফুকনর মূর্তিগো হঙকরিয়া নিজর যে ফিরালহান গারেছিল, উহান আসামর কোনো সমাজর মানু নোয়ারেছি, যেহান তা করে পারেছি। তারও মি আজি গিরক এগর বিষয়ে খানি কথা মাতা যিতৌগা। বীরেন সিংহ নাঙ এহান পইলা মি হুনেছিলু পেই কি যেন এগো মেইতেই মানু হইতে পারে বুলিয়া, মি মাতিক এহানর মাহাত্ম্য নাও দেছিলু। পিছে আমার রংতুলি বুলিয়া যেগো অ্যাডভার্টাইজিং এজেন্সি আছিল, তার যেগো মালিক কৃষ্ণধন সিংহ বুলিয়া ত্রিপুরা গিরক উগো। তানু আকসাটে বীরেন সিংহ এতা আরাক এম এল সাহা বুলিয়া মানু এতা তানু আকসাটে স্ট্রাগল করেছিলা। তে তা একদিন মোরে ডাহিয়া মাতল যে, সুনীল এসা এসাদে, বীরেন এগরে তি সমাজর মানুর লগে খানি পরিচয় করুয়া উতা বুলিয়া নিয় করিয়া পিছে ও ক্ষেত্রে মি মাতানির লগে লগে নাও গেছুগা, হাতে হাতে পিছে মি খানি অবজার্ভ করানিও করলু। যে মানু কিসাদে অইতে পারে, কিহান অইতে পারে বুলিয়া। যেহান পিছে পিছে গিয়া মি গিরকর লগে পরিচয় অইল, বিভিন্ন সময় পরিচয় অইল। তাও মোরে পেইলে বহুত রাড়ি পরিদানি মনার। হানতে মি হাবিরে কথাহান মি মাতানি মনাউরি যে শিল্পীর কোনো পরিধি নেই, হানতে হাবি হারপাসি। তবু আমার সমাজে এর কাস্ট সিস্টেম বা অন্য জাতর বিয়া করানি এতা কিতা রেস্ট্রিক্টেড অইয়া আছে। হানতে মানু যেবাকা কোনোগই মনিয়াও এসাদে অন্য কাস্টে যিতারা বা ইয়ে অইতারা। হানতে বীরেন সিংহই তার বাপক অইলগাতাই আমার মণিপুরী মানুগো। তা নিজেই মাতে থতানল। তানু দুর্লভছড়া গরবনরতা তানু, তার বাপক কালাচাঁদ সিংহ। মি মোর লেরিকহানাত, এরে মি এরে লেরিক এহানাত, বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাস যেহান লেরিক এহানাত মি তার বিষয়ে যেহান ইকরতে বাপকর নাঙহান ভুলবশত রাজকুমার সিংহ বুলিয়া নিয়ে করেছে। কুম্পেইত ইনফরমেশন পাসু বা মাতে নারলু। পিছে তার ইন্টারভিউহান নিতেগা বা তার লগে টটরতে মি এ কথাহান হারপেইলু যে তার বাপকর নাং কালাচাঁদ সিংহ, নিয়ামলিরা আসিলা তানু। হানতে কিসা কিসা উ সময়তে আসামে আইলে, আসামর মানুয়ে আসামর বিশেষকে নিঙলে বুলিয়া থইলা বুলিয়া সাদে নিয়াহান আসিল। যেহান অক তা কামর সন্ধানে আইয়া নিয়া করিয়া গৌহাটি, গৌহাটির আশেপাশে থাইতে পিছেদে তার মালক রজনী রাজবংশী, তার মালকর লগে, মানে বীরেন সিংহর বপাক, মালকর মালক, তার লগে এরে কালাচাঁদ সিংহর দেহা অইলে, তানু কালাচাঁদ সিংহরে ঠিক পেয়া তানুর জিলকরে রজনী রাজবংশীরে তানু দেসি। দিয়া পিছেদে 1951 সনে বীরেন সিংহ জরম অসে। আর তাই ঘটনাহান অসে তা 1947, 48, 49 সাদে মানে সময় ঘটনাহান। কারণ 51 সনে জরম অসে তার 3-4 বছর আগে যেমন বীরেন সিংহর লগে রজনী রাজবংশীর দেহা অসে। ঔহানর পিছে তানু ঘর সংসার করিয়া ছয়গাঁওত আসিলা। তানুর জীবনহান নিয়াম দূর দূর বাদলিল, লেইরাহানে তানু নিয়াম হিনপা আসিলা। পয়লাতে তানু চলাফেরা অইল, যেবাকা বীরেন জরম অসে, উ সময়, কারণ বীরেন সিংহর জীবনও বহুত স্ট্রাগল, বহুত মানে তার সংঘর্ষর ভিতরে ডাঙর অসে। ঔহান মি এরে তার লেরিক এহান, লেরিকহান উল্টা মোর জীবন দর্শন, লেরিক এহান হোমেন বরগোহাঁইয়ে সম্পাদনা করেসে লেরিক এহান। এহানাত তার স্ট্রাগলর য়ারি ঔহান, তার যে হিনপাসে উ য়ারি ঔহান এপেই তুলিয়া ধরেসে। থানির জাগা নেইয়া স্টেশনর বাহিরে পেয়া রাতি কাটাসে। আরতা ফুতি আকজুরা, এসাদে বিভিন্ন মানু এতা যে কতিহান কিসাদে হিনপেইলে। কিন্তু ভগবান এগইয়ৌ তার পথ আগ লিকালার, পিছে পিছে তা বিভিন্ন সুযোগ চেয়া, ছবি আঁকার কাম, সাইনবোর্ডর কাম, বিভিন্ন কাম, ওয়াল পেইন্টিংর কাম, এসা করে করে পিছে গিয়া লাস্টে ভাস্কর্য শিল্প আহানাত। বহুতগই তারে এবাকাও হিংসা করতারা, আরতা খানি এপেইর যে গিরিগিথানি আসে, তানুও খানি লাকচা করতারা। কিয়া বুললে, বাহিরা মানু আগই আয়া, আসামি অইয়া এসা এসা করের বুলিয়া। তবু তাও তা হাবি দিয়া গিয়া এ ভাস্কর্য শিল্পহানাত। ভাস্কর্য শিল্পহানাত তা থাইতে তা ডিফুত কি জানো সামথিংহানসে আসিল পাউরি, তা ডিফুত মাতেসে এসা এসাদে। বীরেন তি উপেই আইলে উপেই খানি তি পরিবর্তন এহান বুলিয়া তা ডিফুর কোন জাগাহান উহান ডিফু শহরগত বুললা। উপেই তা বিভিন্ন মূর্তি, উপেইর জনজীবনলো তা নিয় করেসে। তে মি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর মানুরে এহানে মাতানি মনাউরি যে আমিও তারে খানি কাদাচুপ করানি। তা যেসাদে চেপনি মনার, এবাকা বয়সহান 70 বছর গজে অইলহানতে, 51 সনে জরম অসে হানতে এবাকা 73, 74, 75 উসাদে অইলগা। হানতে তাও এবাকা যেমন মি গেলেগা, মি যত সময় থাইতুমাই তা হারৌ অর, বিভিন্ন য়ারি দের, সমাজর য়ারি দের, উতা মি এ ভিডিওহানাত যেতা ক্লিপ অসে উতা নিয়াম অন্তরঙ্গ অইয়া তা মানে মোর লগে পরিবারও আসি, তা বইয়া চা পিয়া, এমনকি চা দ্বি কাপ তিন কাপ পিয়া পোয়ার, মানে সাদে নিয়াম। হানতে আমি তারে মানে তার মাধ্যমে আমি কাম খানি করে পারিয়ার। হানতে আমার জাত এহানতে জাত আহান, মানে জোড়া দেনি খানি হিন জাতহান। গিরিগিথানি কিহান মনে মনার হানতে মি মাতে নুয়ারুরি। কারণ আমি এক অইয়া আমি কোনো কাম আহান করি বুললেও সাদে নিয়া আহান নেই। আর তা বিশেষকে শিল্পক্ষেত্র বা ভাস্কর্য শিল্পক্ষেত্রগত আমার তা কাম করানিতা বহুত আসে। যেতা ভাস্কর্য করেসি তা, কারণ মি তা সমালোচনা করা মি যাউরিগাতা নাগই। ভাস্কর্য জিনিসহান বহুত লু জিনিসহান, গুরুত্বপূর্ণ জিনিসহান। বীরেন সিংহ যেতা করের, যেমন তা লাচিত বরফুকন করেসে, নেতাজি সুভাষ করেসে, ভূপেন হাজারিকারতা করেসে, প্রতিমা পান্ডেরতা করেসে, এসাদে অলেখ করেসে। তার লিস্টর মাথা গেলেগা উহানে ডাঙর ইতিহাস আহান। তা উহান বাদেও বিভিন্ন কাম করেসে, যেতা হবাতাও আসে, শাক্তিতাও আসে। এতে হবাতা নিয়াম, তা তাও মনার যে সমাজরে কিতাহান করিম বুলিয়া। এতে আজি এ ভিডিওর মাধ্যমে হাবিরে হুনুয়ানি মনাউরি যে, যে সংস্থাহান অইয়া থাক, যে ইন্ডিভিজুয়াল মানু অইয়া থাক, তুমি আগবাড়িয়া আইয়া খানি আলোচনা করে, কারণ হাব্বির কা বুলিয়া তার দোয়ারহান খোলা থসে। উহান মি তার কথাবার্তায়, তার আঙ্গিভঙ্গি হাবিতে হারপাউরি। তা এমনকি তা বহুত কম রেটে মি কাম করতৌ, মি সমাজর কা বুলিয়া খানি আনসুলি মি করানি মনাউরি, এসাদে পেয়া তা উক্তিহান করেসে। তো উহান গিরিগিথানি কিহান মাতুরাই, এপে ভিডিও করেসু তাতে মি যে মি তার লগে বসু, তার লগে আরকউ ভিডিও মি বহুত করেসু। কিন্তু এ ভিডিও মি আথানা কাদাত পেইলু হানতে, এহানাত এ ক্লিপ এহানি, এহানাত তার কিবা মোমেন্টো আগর কাম করের, উ সময় আমি বইয়া, যেমন খানি তার শৌর য়ারি পরিও দিলাং, মোর শৌর য়ারি পরিও দিলাং, পিছে তা ফাঁক গছিয়া তার গরর য়ারি, তার দুঃখ অইয়া, তা জরম অনার পিছে, তার খুলাও জরম অনার পিছে যে বাপক গরে গেসে, অপে বারো তানু এগো জাত পড়েসেগা বুলিয়া বামুন ডাহিয়া সেং করিয়া তারে, নিয়র বাপকরে, বীরেনর বাপকরে, মুরটুর খুরুইয়া বিয়া করানি পে। হুদ্দা শৌগি নিংসিং অইয়া তা রাতি হজাগ অসে উগদে তা পিদেসে ফুতি উহান, প্যান্ট উহানে, গেঞ্জি আহান পিদিয়া তা লুকুলিয়া আসে শৌগিরে খালকরিয়া। উহানেই তার অন্তিম নিহান। উহানর পিছেও আমার সমাজর বহুত মানু আনা জানা করেসি তানুর লগে। তবু কোনো নিয়াহান অইয়া মনো দুঃখ অইয়া পাউরি পিছে খানি দূরে দূরে অইতে অইতে, অইতে অইতে নিয়সি। হানতে এপেই আর কথা আহান মাতানি অসে যে বীরেন সিংহর বেয়ক খুলাগ, তা হাবির জেঠাগ, তানু চারি বেইবুনি। 3 নম্বর উগো পাউরি, না 2 নম্বর উগো ইলতা, আগ গভর্নর হাউসে তা কাম করে। হাবির খুলাও তার লগে বর্তমানে কাম করেসে। উগর জেঠাও পাউরি, 3 নম্বর উগো, তা ডিফুত আমার সমাজভুক্ত অইয়া, আমার ঠারো টটরা, আমার সমাজর লগে উঠা বহা করিয়া তা মন্দির কমিটিত আসে বুলিয়া মি হুনলু। তারও মি এহান আহ্বান করুরি যে মানু এতার জীবন এতাতে বহুত ক্ষণস্থায়ী বুল্লে নিয়া করে। হানতে আমি কর্মর মাধ্যমে আমি গিরক এগরে খানি আমি কাদাচেপ করিয়া, কারণ মি লেরিক এহানাত্ত আমি ইতিহাস এহানি করার যিতেগা, শিল্পর সম্বন্ধে যেবাকা করাত গেলু, শিল্পর মানু উসাদে আমারতা হাবি জনশ্রুতি মতে যেতা মাতিয়া গেছিগা, ঔতা কোনো রেকর্ড হিসাবে কিত্তাও নেই। যেমন বিমল সিংহর য়ারি আছে, বিমল সিংহ যে রিফাইনারিত কাম করেছিল, উগো নিরুদ্দিষ্ট আছে। উসাদে আছি, কয়েকগো আছি, যেতা যেতা হারপাছু, বহুতগো গিরিগিথানির নাং পিছেও মি পাছু, দুর্লভছড়াতও আছে, যেমন ডুফাইতাও তানু। কিন্তু তা খুব ডাঙর মূর্তিকার বা তানু ডাঙর আর্টিস্ট আমি মাতে নুৱারুরি। বিমল সিংহরে মাতে পারিয়ার, কারণ বিমল সিংহ বহুত হবা আর্টিস্টগো। কারণ মি নিজেও আর্টিস্টগো হান্তে মি ঔহান অনুমান করে পারুরি। তারও গিরিগিথানি কিহান মাতরাই, কিহান নিয় কররাই। পরবর্তীতে মি তার লগে যেহানি মি টটরাছু কিতা করেছু হানি, মি আসল কথাহান অইলগাতাই, যদিও আমি আসামিত টটরাছি, কারণ আমার ঠারে জিনিস এহান হারপাকা বুলি আমি দশ গিরিগিথানির মুঙে মোর কথাহানি মাতিয়া, মোর মনর কথাহান ব্যক্ত করলু। এহান মি গিরিগিথানি কমেন্ট যোগে মাতলে বা ফোন করিয়া বহুতগই ফোন নাম্বারও হারপাছি, ফোন করিয়া টটরলু আমি, বা ফোন করে মোর লগে যোগাযোগ না করলেও হুদ্দা কামহান অইয়া গেলেগা লই। কারণ মানু কুম্বাকা কুঙ্গ আহি জিপিতারা কুঙ্গ ঠিক নেই। আজি আছি বুলতে কালি নেইতারা। তো এহান মাতে আমি কথাহানি এপি লই করলু। ধন্যবাদ গিরিগিথানিরে। ভিডিও কিসা লাগে জানিবা। মিও মানে ফাঁকে ফাঁকে কাম এতা করুরি, সময় পারুপে করুরি, সময় নারুপে খানি অসুবিধা অর। তবু কি জানো কিতাহান থ পারিম, সমাজর কা কিতা লিসিহান করে পারিম বুলে মি কাম এহান করুরিতা। পুনঃ ধন্যবাদ বারো হমা জানিয়া মি মোর কথাহান এপি লই করিয়া মি বীরেন সিংহর যেহান আমি করেছি ভিডিও মি এপি সংযোজন করলু। ধন্যবাদ। হয়। না, মই চেষ্টা কৰি আছোঁ দাদা। মই বিজনেছটো মোৰ এতিয়া ধৰক মই সৰু ল'ৰাটোকো অলপ ইনভলভ কৰি আছোঁ। সেইটো হয় দাদা, কিন্তু বুজি নাপায় নহয়। কিন্তু হেৰি ইণ্ডিপেণ্ডেণ্ট, মই ইণ্ডিপেণ্ডেণ্ট কওঁতে মোতকৈ মানে আৰু সি বেছি। দুটা ল'ৰাই। মোৰ ডাঙৰ ল'ৰাটো গৈ লক্স এডভাৰটাইজিঙত সোমালে। 1.5 মাহ থকাৰ পিছত, "পাপা, মই ইয়াত থাকি ভাল লগা নাই, মই দিল্লীত নাথাকোঁ নেকি?" এনেকা কৈছে। তো মই ক'লোঁ, "বাবা, যি ভাল হয়।" তো তাৰ এনে ফৰেইন কাণ্ট্ৰিত এবাৰ যাওঁ, গৈ আৰু অলপ শিকোঁ, এনেকা এটা মানে তাৰ মন আছে। তো এই হায়দৰাবাদতে সি আৰু লগৰ দুজন লৈ এই কামবিলাক কৰি আছে। সি ইয়াতে গেমৰ ওপৰত কৰি আছে। আজিকালি গেমটো এনিমেশ্যনৰ লগতে গেম এটা, সি একচুৱেলি ইলাষ্ট্ৰেটাৰ। ডাঙৰ ল'ৰাটো। আমাৰ মানে কি আৰু, এইবিলাক লৈ পেলাইতো মানুহৰ আজিকালিতো ইমানেই মানে হেৰি হৈছে, তোমাৰ কামৰ মানে ডিফাৰেঞ্চ বহুত আহিছে। না, মই আপোনাৰ লগত এইটোৱেই আৰু, আপোনাৰ ধৰক, আপোনাৰ ঘৰৰ বিষয়েও সোধোঁ, আপোনাৰ ল'ৰাৰ বিষয়েও সোধোঁ, ছোৱালীৰ বিষয়েও সোধোঁ। ছোৱালীকতো পালোঁ, ল'ৰাকতো পোৱাই নাই। ছোৱালীক পালোঁ এই যে আপোনাৰ লাচিত ইয়ে কৰোঁতে, লাচিত বৰফুকন যে ইনগ্ৰেশ্যন কৰোঁতে, তেতিয়া ছোৱালীক পাইছিলোঁ। তেতিয়াতো আছিলোঁ মই, তাত গৈছিলোঁ নহয়, আপোনাক লগ পাইছিলোঁ। ছোৱালী ফেশ্বন ডিজাইনৰ কিবা কৰি আছিলে নহয়? নাই, তাই বহুত বেলেগ বেলেগ চব কৰে। আজিকালি বম্বেত ইণ্টেৰিয়ৰ ডেকৰেশ্যনো তাই কৰে। ইণ্টেৰিয়ৰ কৰে না? আপোনাৰ মানে ছোৱালীজনী ডাঙৰ না ল'ৰাটো ডাঙৰ? ল'ৰাটো ডাঙৰ। ছোৱালী। ছোৱালীজনী ডাঙৰ। অ'। ছোৱালী দুজনী না এজনী? এজনী, এজনী। অ', ছোৱালী এজনী, ল'ৰা এটা না? অ', মই ভাবিছিলোঁ মানে দুজন। তাই অকণমান খুব ক্ৰিয়েটিভ হেৰিটো। যিকোনো এটা হেৰি এটা বস্তু এটা তাই মানে খুব সোনকালে কেপচাৰ কৰে। আচ্ছা। খুব সোনকালে আৰু মানে তাই ইয়াত গোটেইবিলাক পাইছে তাই। তাই ইয়াত পঢ়া শুনা ক'ত কৰিলে? তাই বাংগালোৰ পঢ়িছিল। অ, বেংগালুৰুতে পঢ়াইছে। আচ্ছা, আচ্ছা। পঢ়া শুনা আৰু কৰি তাৰপিছত তো তাই এই লাইনত মানে ইণ্টেৰিয়ৰ ডেকৰেটৰীয়ে তেনেকা মানে চব আৰু এই যি পায় তাকে কৰে। এই ফ্ৰিলান্সিঙে কৰি আছে? ফ্ৰিলান্স কৰি আছে। হয়। সেইটো আৰু। না, ছোৱালীৰ কাৰণেতো চিন্তা নাই, ল'ৰাৰ কাৰণে চিন্তা নাই। ল'ৰাও কি প্ৰেক্টিচ কৰি আছে? প্ৰেক্টিচ কৰা নাই, মানে ইণ্টাৰভিউ দি আছে। তাৰ কথাটো হ'ল, যদি চাকৰিটো পাওঁ, ভাল আৰু। Government job? Government জবৰ কাৰণে। সি মানে, গম পাওঁ মতে LLB কৰিলে নেকি? LLB কৰিছে। দিল্লী ইউনিভাৰ্চিটিৰ পৰা কৰিলে সি। কৰিলে। তাৰ কথা কি আৰু নাজানো। সি ইংলিছত অনাৰ্ছ লৈ পেলাই কৰিলে হেৰিত, দিল্লীতে কৰিলে। অনাৰ্ছ লৈ পেলাই। অনাৰ্ছ BA কৰিলে, BA কৰি তাৰপিছত দিল্লী ইউনিভাৰ্চিটিত তাৰ যিটো ইংলিছৰ হেৰি আছিলে, সি দিল্লী ইউনিভাৰ্চিটিত নাপায়। মাৰ্কছটো মানে আৰু কম্পিটিশ্যন সাংঘাতিকতো। সাংঘাতিক, হয়। ইয়াত দিল্লী ইউনিভাৰ্চিটিত। তাৰপিছত আৰু সি দেখিলে যে মই যদি নাপাওঁ, তেতিয়া কি কৰিম? তাৰ মানে ল'টো তাৰ এনেই সি ভাল পায়। ল মানে এণ্ট্ৰেঞ্চ দিলে। ল এণ্ট্ৰেঞ্চতে সি পাছ কৰিলে। পাছ কৰি আৰু তাৰপিছত লগে লগে আৰু এডমিশ্যন আৰু ল'লেই আৰু। দাদা, দেউতা, মই ল'লোৱেই আৰু ইয়াতে। দিয়া আৰু যি কৰা। তো শেষ কৰিলে এইটো কোৰ্চটো কৰি? ল'টো কমপ্লিট কৰি আহিলে সি। ল'টো। এনে তাৰ মানে, বাকী এডুকেশ্যনৰ মধ্যে হবি কি কৰে? কোনে? আপোনাৰ ল'ৰাই কি এনে ভাল পায় বস্তুটো? সি চাকৰিয়ে, তাৰ চাকৰিয়ে ভাল পায়, বেলেগ একো নাই। মানে এনে ষ্টাডি কৰেনে? এই মানে খুব পঢ়ি ভাল পায়নে? অ, পঢ়াটো পঢ়ে। পঢ়াটো পঢ়ে নে? মোৰ ছোৱালীৰ পঢ়াটো আৰু বেলেগ। তাই বহুত বেলেগ। মানে, ল'ৰাও থাকে, মোৰ ল'ৰা খুব চিধা আৰু বৰ হেৰি আৰু। সেই কি বোলে, ফুং-ফাং এইবিলাক নাই আৰু, খুব অনেষ্টি আছে। অনেষ্টি আছে, হয়। দেখোতে একো নাই, কিন্তু কিমান আপোনাৰ ফিনিচিং কৰিব লাগে। হা? এইটো কেইটা দিছে অৰ্ডাৰ? এইবিলাকতো মাটিৰে কৰা আছিলে, এই সৰু সৰু কামবিলাক। হয়। এইবিলাক যে খিচখিচে খিচখিচে কিমান ডিজাইন কৰা হৈছে। এইবিলাক মাটিৰে কৰি, তাৰপিছত সাঁচ লৈ, কাষ্টিং কৰি, তাৰপিছত কাষ্টিং কৰি। ৰং কৰি আকৌ ফিনিছ। ইমান কম টাইমত এইটো ইয়ে কৰা যায় নেকি? তেখেতলোকৰ পাৰ্টিৰ এপ্ৰুভেল পায়? দিব লাগে। পাঁচটা। এইটো হেৰি, হিমন্ত বিশ্ব শৰ্মা। কিহৰ ওপৰত কৰি আছে? এইটো এই শ্ৰেষ্ঠ অসমীয়া বঁটা। অ, শ্ৰেষ্ঠ অসমীয়া বঁটা। মানে, এই হিমা, ৰীমা এইবিলাকক দিব। হয়। বুজিছানে? গম পালোঁ। হা? এই যে নগেন শইকীয়া ছাৰক পালোঁ, খুব ভাল পালে আৰু। মই কিবা এটা কিতাপ দিব গৈছিলোঁ। আহে, নগেন শইকীয়া ছাৰ ইয়াতে আহে। আহে। আপোনাৰ ইয়াতে আহিছে? আহে, দুই তিনিবাৰ আহিছে। বেছিয়ে আহিছে। দাদা, আপোনাৰ দেউতাৰ নাম ৰাজকুমাৰ আছিল না? কালাচান। কালাচান। আপোনাৰ বাৰমুনিৰ না? মই আচলতে ভালকৈ নাজানো। আপুনি নাজানে না? তাৰমানে দেউতা এই বিয়াৰ পিছত মাক হেৰি কৰিলেতো। কৰাৰ পিছত যেতিয়া ঘৰলৈ গ'ল, চাহটো ভাল হোৱা নাই না? ভাল হৈছে, ভাল হৈছে দাদা। চাহটো খাওক। যেতিয়া ঘৰলৈ গ'ল, হয় দাদা। ঘৰে আৰু ক'লে, "এই, তই এটা কাম কৰ, কইনা চালে আকৌ।" দেউতাৰ ঘৰৰ পৰা নামানিলে। নামানিলে। ক'ৰ ছোৱালী, কি কথা? তাৰপিছত আৰু নামানি আৰু দেউতাৰ বিয়া পাতি দিলে। কইনা চইনা ঠিক হ'ল, বিয়া হ'ব আৰু। হয়। এই মানে এসপ্তাহ আগত, মানে মই জন্ম পাইছোঁ তেতিয়া। মই তেতিয়া মানে সেই জন্ম পাই, তেতিয়া আৰু বুকুত লৈ পেলাই এনে শুই থাকে আৰু। শুই থাকে। তেতিয়া আৰু, তেতিয়া মানে হেৰি হ'ল, এই সপোন দেখিলে ৰাতি। সপোন দেখি মই মানে, তেতিয়া মানে হেৰিত আৰু, হয়, হয়। বুকুত মানে মই খেলি আছোঁ। জপিয়াই জপিয়াই এনেকে আৰু। মানে এনেকে আৰু, কিন্তু তেতিয়া আৰু একদম কেঁচুৱা। তেতিয়া আৰু দেউতাই একদম মানে খুব হেৰি কৰি গুচি আহিলে। ৰাতি আৰু, ৰাতি ৰাতি, বা হেৰি, লুঙি আৰু গেঞ্জি এটা পিন্ধি তেনেকে, এৰা। তেনেকে আহিলে। নহ'লেতো বিয়াই হৈ গ'লহেঁতেন চাগে। হয়, আমাৰ আগত কাষ্ট মেৰেজটো খুব বেছি, এতিয়াও আছে। যে তেতিয়া নাই, এতিয়া নহয়, তেতিয়াতো নাছিলে। এইটো তোমাৰ 50, এতিয়া 50। হয়, তেনেকাই হ'ব। মোৰ 51ত জন্মটো। আৰু তাৰে 2 বছৰ আগত, 58, 48 মানত, 48 মানত, 47ত স্বাধীন হৈছে, 48 মানত। 48। তেতিয়া আহিছিলে আমাৰ। আহিছে। ঘৰত নামানিলে। তাৰপিছত আৰু আহি আৰু তেতিয়া খুব দুখ পালে আৰু। তাৰপিছত আৰু পিতাই আৰু কোনোদিন আমাক মণিপুৰী এটা শব্দ নক'লে। আমি একো নাজানো। একো নাজানে। একো নাজানো। না, ডিফুত থকা মানে মানুহ, আপোনাৰ ভাই, তেখেতে কিন্তু মানে ছ'চাইটিৰ পূৰা পাই গৈছে। তেওঁ পাইছে। আৰু মই বৰ মানে কিছুমান কথাত মই বৰ বেলেগ হৈ গ'লোঁ। তাৰপিছত হেৰি হ'ল, কোনোদিন মানে কি আৰু, আমাক মানে ঘৰৰ কথাও নক'লে, ক'ত ঘৰ সেইটো কথাও নক'লে, একোৱেই নাজানে। এই সময়ে নাপালে নেকি নে? নহয়, আৰু আমাৰ ষ্ট্ৰাগল আছিলে। এইটোতো গম পাওঁ, গম পাওঁ দা। চাহ দোকানত থাকোঁ, আহোঁ আৰু মই ছবি আঁকো যে, ৰাতি ৰাতি মই যিমান, মই প্ৰথমমান শ্ৰেণী, তেতিয়াৰ পৰা মই ছবি আঁকো, ক মান, খ মান, প্ৰথমমান, মই 8 বছৰৰ পৰা ছবি আঁকো। আৰু ডেইলি মই ছবি যদি নাকো, মই ভাত খাই ভাল নাপাওঁ, কাকো ভাল নালাগে। ভাই, বন্ধু, মা, দেউতা কাকো ভাল নালাগে, মই ছবি আঁকিমেই। মোৰ সময় কাকো নিদিওঁ, মই কেৱল নিজৰ এই চাহ দোকানৰ পৰা 9:30 বজাত এৰি দিয়ে, অকলে অকলে তেতিয়া মই। এই পল্টন বজাৰ কৰিছিলে? নহয়, নহয়, ছয়গাঁও। অ', ছয়গাঁৱতে। অ', তাতে আৰম্ভণি। আমাৰ সেইবিলাক জয়াল ঠাই, জয়াল। মোৰ ভয় নাছিলে। এই ৰাতি ৰাতি মই মানে আপোনাৰ দেউতা বোলে ইয়ে কৰিছিলে, ৰাজমিস্ত্ৰীৰ কাম কৰিছিলে বোলে। অ'। কাম নাছিলতো তেতিয়া তেনেকে। নাছিলে। গাঁওবিলাকত ৰাজমিস্ত্ৰী কাম কৰে, বাঁহ বেতৰ কাম কৰে। পাকা মিস্ত্ৰী আছিল। দিয়া না, দাদাক দিয়া না, বিস্কুট। না, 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 না। প্লেটখন ওলাই দিয়া। দাদা, এটা লৈ লওক না। এইটো খোৱা? নাখাওঁ। সংস্কৃতি। ছটিয়াই গৈছে। ছটিয়াই এটা সৰু আৰু এটা। গোবিন্দ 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 বুলা। হাবিরে লাগার নাই। আমি মণিপুৰী মানুহ তো, সেইকাৰণে আমাৰ টানটো অলপ বেছি।